పాలమ్ముకుని పోలయ్య పాడిగేదెలను కొనబోతూ చిత్తెండకు తెపతెపలాడి చెరువు గట్టిపై చేరాడు. ముల్లెమూట నొడ్డున పెట్టి మోటు చెప్పెలను దిగవిడిచి చలిది మూటనొక చేతబట్టి చల్లగ రేవుకు దిగినాడు. అకటి తొందరచేనేమో పైకము సంగతనే మరిచి చలిది మూట కడునిటి నీళ్లు చిలుకుతూ లొట్టలు గొడుతుంటే పోటు మర్రిపై కోతుకట ఆ మూట నెత్తుకుని పోయింది. పోలయ్య లబలబలాడుతూనే రాళ్ళు రప్పలు అటు రువ్వాడు. కొమ్మ కొమ్మ కెగబాకుతూ ఆ కోతు కిచకిచలాడింది. కాకనికిది తోచిందో గట్టున చతికిలబడ్డాడు. చలిది మూట విడదీస్తూనే తొలి ముద్దొకటటు విసిరాడు. కోతి అదే మోస్తరు చేసి మూతు ముడుచుకొని కూర్చుంది. ఆదమరిచి మన పోలయ్య ఆవలి ముద్దనిటి విసిరాడు. అది తపుక్కుమని నీళ్లల్లో అనుకోకే పడిపోయింది. ఇక కోతికేమని చెప్పేది? ఇటునటు రోకలు విసిరింది. గులుగులు శబ్దం వింటుంటే కోతికి హుషారు హెచ్చింది. బుడబుడ మునింగిపోతుంటే పోలయ్యకి ఏడుపు వచ్చింది. నీట బయట సిరిసగము నా మూట సొంతమైపోగానే పోగా మిగిలిన వేరుతూ మా పోలయ్య ఇట్లనుకున్నాడు. పాలు నీళ్లు చెరిసగముగా సంపాదించిన రూపాయలు. నీళ్ళవి నీళ్ళకి దక్కినవి నీచానికి తలపడరాదు. పాలవి పాలకే దక్కినవి పాడు సొమ్ము కేడవరాదు.